হে মুমিন, আল্লায় ফরমাইন, "ফাযকুরুল্লাহা যিকরান কাসীরা ওয়া সাব্বিহুহু বুকরাতাও ওয়া আসীলা।" ও ইমানদার অকল, 24 ঘন্টা তুমরা আমার জিকির করো, প্রত্যেকটা কাজ করতে আমারে ইয়াদ করো, আর অন্তরর মধ্যে চালু রাখো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। প্রত্যেক কাজো যুদি তুমরা আমারে স্মরণ করো, অন্তরো যুদি লা ইলাহা ইল্লাল্লাহ জারি থাকে, তে মউতর সময়ও আমি তুমরার মুখে দিয়া লা ইলাহা ইল্লাল্লাহ বার করার ব্যবস্থা করি দিমু। আর সারা জিন্দেগি যুদি সুদে ঘুষে উবাইয়া মুতিয়া পেশাব করিয়া পানি না লইয়া আবড়ায় জাবড়ায় হালালে হারামে যেতা পাইলায় খাইলায়, নমাজ নাই, রোজা নাই, কুন্তা নাই, আর মরবার টাইমে যে গেড়গেড়ি আরম্ভ অইলো, কইলা, "মিয়া সাবরে আনো, বাবারে তওবা করাও।" মাতো না কেনে বা? মিয়া সাব আমার লাখান, কইলা, "তার যেছা বায় যাউক, আমি তো 50 পাইমু।" মাতো না কেনে বা? কারণ তওবা ই টাইমে করলে কামো লাগবো নি? در جوانی توبه کردن شیوهٔ پیغمبری، در جوانی توبه کردن شیوهٔ پیغمبری، وقت پیری گرگ ظالم می‌شود پرهیزگار۔ বাঘও বুড়া অইয়া আল্লায় তওবা করে, কয়, "আল্লাহ, আর কেউরর বকরি খাইতাম নায়।" ই সময় তাইন জাপটা মারবার উতান ক্ষমতা। লামিটা বুড়া লেতড় মরি যার গড় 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 গড়। ই সময় যুদি বিশ্ব সুন্দরী তান কান্দাত নিয়া হুতাইয়া থও, তে শরীল গরম অইবো নি? মাতো না কেনে বা? সেত পেত কুন্তা আছে নি? ই সময় তওবা করাইতায় কিতা? মিয়া সাবে কইলা, "তার যেছা বায় যাউক, আমার 50।" মাতো না, তোর যেছা বায় যা। তওবা তো করতায়, যতদিন পর্যন্ত তুমার তনাই আছে, হুশ আছে, অউ টাইমে তুমি গুনার কাম থাকি বিরত থাকতায়। ঠিক নি না ঠিক নায়? পড়িয়া হারলে কইলে কাম অইতো নায়।